장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. CP14FM 노트북의 화면 교체를 위한 단계별 가이드를 시작하겠습니다. 샵사인 준비물, 십자 드라이버, 평 드라이버, 새로운 화면 패널, 정전기 방지 손목 스트랩, 선택사항, 샵사인 1단계, 전원 차단, 노트북의 전원을 끄고 배터리를 분리합니다. 전원 케이블과 모든 주변 장치를 제거하세요. 샵사인 2단계, 화면 프레임 제거, 화면의 가장자리에 위치한 나사를 찾아 십자 드라이버로 제거합니다. 이 나사는 일반적으로 4개가 있습니다. 나사를 제거한 후 평 드라이버를 사용하여 하면 프레임을 조심스럽게 분리합니다. 프레임이 부서지지 않도록 주의하세요. 샵사인 3단계, 화면 분리. 프레임이 제거되면 화면과 메인보드를 연결하는 케이블을 찾습니다. 이 케이블을 조심히 분리합니다. 이제 화면을 조심스럽게 들어올려 제거할 수 있습니다. 샵사인 4단계, 새로운 화면 장착. 새로운 화면 패널을 가져와서 이전 단계에서 분리한 케이블을 다시 연결합니다. 연결이 확실한지 확인한 후 화면을 조심스럽게 제자리에 두세요. 샵사인 5단계, 화면 프레임 재조립. 화면이 제대로 장착되었다면 프레임을 다시 조립합니다. 나사를 이용해 프레임을 고정하고 모든 나사가 제대로 조여졌는지 확인하세요. 샵사인 6단계, 전원 연결 및 테스트. 배터리를 다시 장착하고 전원 케이블을 연결합니다. 노트북을 켜서 새로운 화면이 잘 작동하는지 확인하세요. 문제가 발생한다면 저희의 별표 무료 전문 진단 별표 서비스를 이용하실 수 있습니다. 이 작업이 너무 복잡하다면 저희가 제공하는 별표 문 앞 픽업 및 배달 서비스 별표를 고려해보세요. 별표 전화 없음, 이동 없음 별표로 편리하게 서비스를 이용하실 수 있습니다. 샵사인 7단계, 최종 점검. 화면이 정상 작동하는 것을 확인한 후 모든 도구와 나사를 정리합니다. 수리 전 견적이 필요하시면 언제든지 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.